บอกญาติโยมทั้งหลายไว้ บ่ต้องเชื่อทันที แต่เฮาพิจารณา เฮ็ดโลด ก็บ่แม่นว่าสิต้องเฮ็ดบุญแจกข้าวแบบยิ่งใหญ่เด้ เฮาตักบาตร อันนี้ก็อุทิศคือกันเด้ สมมุติว่าคือมื้ออื่นนี่ มื้อแลง คือตอนนี้บ่มีหยัง นิมนต์ครูบาอาจารย์เพิ่นมาสวดมนต์ปกติ ฮอดมื้อเช้าก็ทำบุญตักบาตร แล้วก็อุทิศบุญกุศลไปถึง อันนี้ก็ส่ำแจกข้าว ใส่บาตรหน้าบ้านหน้าเฮือน อันนี้ก็ส่ำแจกข้าว ไปจังหันไปเพล อันนี้ก็ส่ำแจกข้าว อาตมาเว้ายืดยาวซื่อๆ แต่ว่าคันโยมเฮ็ด โยมตั้งใจ ยามแลงกิน